พี่น้อง ผู้ใหญ่บ้านฟินแลนด์บอดโนดพากันไปกินข้าวไปฉลองอิหยังกันกับบอย ศิริชัย แอน อรดี พี่น้องเอ๋ย ไปกินข้าวอยู่เฮือนบอยพะนะว่ารูปนั่นน่ะ แล้วก็มีไปเที่ยวฟินคลับนำกันพี่น้องเอ๋ย รูปอยู่บ้านบอย ศิริชัย บอยกับศิริชัยก็ถ่ายรูปคู่กันเนาะ มีน้องเพชร น้องพลอย มีบอย มีแอน มีบอสบิ๊ก มีบอสโนด เพิ่นก็เขียนว่า ปลดล็อกครึ่งปีที่คาใจ น้องและบอสมาทานข้าวที่บ้านครับ ปลดล็อกครึ่งปีที่คาใจ เอ๊ะ เขาเจ้ามีอิหยังคาใจกันบ่พี่น้อง โอ้ย ก็ข่าวหลายข่าวให้ ลางเทื่อข้อยก็นำบ่ทันพี่น้องเอ๋ย แอน อรดีก็มาเขียนโพสต์อีกว่า เวลาจะทำให้ทุกอย่างดีขึ้น มีความสุขที่สุดเลย เมียคือคนกลาง กาวใจ ฮ่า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  เมียคือคนกลาง กาวใจ แอน อรดีเป็นคนกลางเป็นกาวใจติพี่น้อง บัดนี้นี่ แอนก็เอารูปที่อันข้อความส่งหาบอสบิ๊กน่ะนะ คือแม่นบอยส่งหาบอสบิ๊กติ หรือไปแอนส่ง เขาเจ้าก็เขียนว่าจั่งซี้ล่ะ สุขสันต์วันเกิดนะ ขอให้พบแต่เรื่องดีๆ มีแต่สิ่งดีๆ เข้ามาในชีวิต สำคัญขอให้สุขภาพแข็งแรง เฮงๆ ปังๆ ทั้งงานและธุรกิจเลย บอสบิ๊กก็ตอบว่า ขอบคุณครับผม เช่นกันนะครับ บ้านหลังใหม่อยู่เย็นเป็นสุข ร่ำรวยเงินทองนะครับ ฮักเสมอนะพี่ พะนาว่า ทางพี่ก็ว่า ครับ วันนี้ดีใจ อ้ายทักมาแฮปปี้เบิร์ธเดย์ เว้าดีอีหลี โอ้ อ้ายบอยทักไป อ้ายบอยทักไป ทักไปแฮปปี้เบิร์ธเดย์พี่น้องเอ๋ย บัดนี้นี่ บอกอันผู้ใหญ่บ้านฟินแลนด์ก็มาแชร์โพสต์ว่า ครับ ว่าซั่นว่า แชร์โพสต์ของแอนพี่น้องเอ๋ย ไปเลี้ยงฉลอง ไปกินข้าวกันอยู่เฮือนของบอย ศิริชัย เฮือนหลังใหม่ เพิ่นหวังแต่ทำบุญขึ้นบ้านใหม่ไปเนาะ ผู้ใหญ่บ้านฟินแลนด์ก็โพสต์ว่า เรียกน้องมากินไวน์คักเนาะ หิ้วใจอ้ายน้อง หิ้วใจอ้ายน้อง มีหยังหิ้วใจกันบ่พี่น้อง มีหยังคาใจกันบ่ มากินข้าวบ้านอ้ายและเอื้อย สิเมาไหมนี่ ว่าซั่นว่า ยามมื้อเว็น ยามมื้อคืนบัดนี้เนี่ย คือสิแม่นไปฟินคลับ ฟินคลับขอนแก่น บอยกับแอนก็ไปฟินคลับตอนแรก ผู้ใหญ่บ้านฟินแลนด์กับบอสโนดไปบ้านบอยแอน บัดนี้บอยแอนมาฟินคลับของผู้ใหญ่บ้านฟินแลนด์ แอน บอย บิ๊ก ภาพที่ทุกคนรอคอยมาครึ่งปี ว่าซั่นว่า เอ๊ะ ครึ่งปีย้อนหลังมีหยังบ่พี่น้อง ย้อนรอยถอยหลังไปตั้งแต่เขาเจ้าผู้ใหญ่บ้านฟินแลนด์กับแพรวพราวมีปัญหากันใหม่ๆ เนาะ บอย ศิริชัยก็โทรไปให้กำลังใจบอสบิ๊ก บอสบิ๊กก็ไลฟ์สดตอนที่อันหัวหน้าบอยโทรไปพี่น้องเอ๋ย ก็ว่าให้กำลังใจบอสบิ๊กสู้ๆ เด้อ อะไรทำให้ช่วงนั้นก็ได้ เทิงแอนเทิงบอยไลฟ์สดนำกัน โทรไปอยู่นะเทิงรถ ตอนนั้นข้อยจำคลิปนั้นได้อยู่ ผู้ใหญ่บ้านฟินแลนด์เป็นผู้เอามาโพสต์พี่น้องเอ๋ย บัดนี้นี่ น้อยบ่โดนผ่านไปเกือบครึ่งปีบ่ แพรวพราวก็เอาแคปหน้าจอว่า เพี้ยนๆ ศิลปินหลายผู้หลายคนก็มาให้กำลังใจเด้อ นก พงศกรก็ส่งข้อความมาให้กำลังใจ บอย ศิริชัยก็ส่งข้อความมาให้กำลังใจ ประมาณว่าสู้ๆ เด้อ เป็นข้อความที่ส่งมาโดนเติบแล้ว แต่แพรวพราวบ่เคยเปิดอ่านจักเทื่อ เนื่องจากว่าช่วงนั้นลาวบ่อยากยุ่งกับโซเชียล ลาวเครียดกับโซเชียล บัดนี้มาเปิดเบิ่งย้อนหลังก็เห็นว่าบอยก็ส่งกำลังใจมาให้ อันหมู่นก พงศกรก็ส่งกำลังใจมาให้ ลาวก็เลยเอาออกมาโพสต์ แต่พอลาวออกมาโพสต์ปุ๊บ ประมาณว่าเอฟซีทางผู้ใหญ่บ้านฟินแลนด์ โดยเฉพาะเลดี้กาก้า ช่วงนั้นก็ออกมาไลฟ์สดฟาดง่วงฟาดง่าด่าบอย ศิริชัยว่าเป็นงกสองหัว อันประมาณว่าเข้าทั้งสองทางนั่นล่ะ อุ้ย ด่าบอย ศิริชัยพอสมควร บอย ศิริชัยเห็นก็มาไลฟ์สดฟาดง่วงฟาดง่าด่ากลับเลดี้กาก้า อุ้ย ตอนนั้นเป็นเรื่องเป็นราวพอสมควร สมหวนสมควร ช่วงนั้นแฮ่งบอสบิ๊กเพิ่งกลับจากทัวร์คอนเสิร์ตทางพุ้น เคยไปอันได้ไปอันพ้อเลดี้กาก้า ก็เลยก็ประมาณว่า เอ๊ะ สิมีปัญหาอะไรทำไมกันบ่ อันตอนนั้นเลดี้กาก้าก็ออกมาตอนแรกก็ว่า โอ้ย ก็ฟาดง่วงฟาดง่าพอสมควร บัดหลังมาก็เลยตื่นเช้าตื่นมืนตาออกมาขอโทษบอย ศิริชัย พี่น้องเอ๋ย ก็ว่าแม่นเรื่องนั้นสิสงบไปแล้วเนาะ ก็บ่รู้ว่าเรื่องอีหยังอีกบ่ 6 เดือนที่คาใจนะพี่น้องเอ๋ย ก็สรุปแล้วเพิ่นดีกันก็ดีกันแล้วละพี่น้อง เอฟซีทั้งสองฟากสองฝั่งก็ดีกัน บัดนี้เนี่ย อย่าสุมไฟใส่ ถ้าสุมไฟใส่นี่ โอ้ยเนาะ มันสิบ่เลิกบ่แล้ว รักกันไว้เถิด เราเกิดร่วมแดนไทย บอยศิริชัยลาวก็ออกมาเว้า บ่แม่นลาวเป็นนกสองหัว ลาวให้กำลังใจศิลปินสู่กำสู่ฝ่าย บิ๊กก็เคยโทรไปให้กำลังใจ ตอนนั้นบิ๊กกัน อันในถ่ายคลิปมาอยู่ ทางแพรวพราวนี่ข้อยก็ส่งไปกำลังใจในฐานะศิลปินนำกัน พะนะว่านั่นน่ะ นั่นล่ะ เอฟซีทั้งหลายก็จงเข้าใจ บ่แม่นว่าอยากสิให้เพิ่นไปอยู่ฝั่งนั่นฝั่งนี่เด้ ต้องให้เพิ่นเป็นกลางเด้ ดีที่สุดพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ